사라져라, 사라져라. 이 모든 것이 꿈이었어라. 아기는요? 일어났어? 누구셔? 영아, 저 방리완이라고 합니다. 먼 길을 걸어온 빨간 망토의 소녀는 몹시 피곤했어요. 잠시 걸음을 멈춘 후 가장 좋아하는 토끼 인형을 나무 그늘 아래 내려놓았죠. 안녕. 이제 나는 너를 기억하지 못할 거야. 엄마, 왜 빨간 망토는 토끼 인형을 버렸어? 너무 무거워서 그랬대. 너무 힘들어서. 다시 걸음을 옮기던 빨간 망토는 둥지에서 떨어진 작은 새 한 마리를 발견하고 품에 꼭 안았어요. 미안해. 그동안 많이 힘들었지? 이모, 근데 왜 빨간 망토는 새한테 사과를 했어? 그동안 빨간 망토가 새를 많이 미워했거든. 다시 길을 걷던 빨간 망토의 소녀가 뒤를 돌아보며 물었습니다. 이제 그만 쉴까? 이제 그만 놓을까? 박리환. 잊어야 할 것들도 지워야 할 것들도 우린 나눈 게 참 많아 괜히